শুনলাম, তাহলে আমি ভাষার কিতা আবিষ্কারক নি? আসলে এটা বিষয় না, বিষয় হলো গিয়া খাঁটি সিলেটি যেটা, এটা আমরার বিলুপ্ত হয়ে যার আমরার সিলেট থাকিয়া। চেষ্টা করি ধরিয়া রাখার লাগি, কারণ আমার মা বাপর, আমার জন্মস্থান, আমার নাড়ির ভাষা অইল সিলেটি ভাষা। যেমন হাকম, আপনারা ফুল কইন, কেউ বরিজ কইন, তো আমরা কই হাকম। তো ওটা কি কিছু তুলিয়া ধরি যে, দাদা, নানা, চাচা যেরা আছলা হেরার গেছ থাকি রইছি। ও মরিয়া জরিয়া খালি আমি রইছি আর আমার ও জুয়েল বেটা রইছে। নাইলে বহুত আগেও মরার কথা আছিল। পাকিস্তান আমল থাকিয়াও আছি আপনারার লগে, বুঝছইন নি? তো যে কথা কইতা, ও আমারে একটু কমাইয়া দিলেই রে বা, আমারে একটু তো সাউন্ডে দি কমাইয়া দিও। আমার গলা ভাঙ্গি যার তো, যে কথা কইরাম, বুঝছইন নি? বেশি কমে গেছে। ইয়াল্লা, একবারে কমি গেছে। তো আমরা যেরা আপনারা অতিথি অকল আইছইন, আপনারারে শওকত ভাই এবং শওকত ভাইর ফ্যামিলির পক্ষ থাকি ধন্যবাদ জানাইরাম। আমরা ফেরায় শেষ পর্যায়ে, ফেরায় শেষ পর্যায়ে, কারণ আমার লাগি আর কি, আপনারা আরো হুনবা, এনজয় করবা। ইনো খাইছি নিজর আতে লইয়া, ইটারে বুলে বুফ কইন, বুফ নি। আমরা বাড়িয়ে করে মাছ আসিয়ে লইয়া দেই। আমরা তো আর ভাবছিলাম, ভাবিয়ে মনে কইন নিজর আতে লইয়া দিবা খাই, মনে কইন ভাইয়ে কইন বুফে খাইবা। অনে বুফে বুফে হকলে খাইলিছি একলগে যা করে আল্লাহ, বুঝছইন নি? বিরান মাছ আর মাংস বুঝাও যায় না কুনখান কিতা, আস্তা খাইছি তো অভ্যাস হয়ে যাইব আমার, খারাপ হইতো না। ইতা দেশো গেলে হইতো না বুফে খাই, ও খাইমু, আমিও খাইমু, বুঝছইন নি? শঙ্করী আসিও না, ফালাইয়া বাড়ি তোমার সস্তা শিকার করবা। হ্যাঁ? তুমি কে গো, অত আসি আসো। হয়, কিন্তু আসির কুন্তা না, হাছা কথা কইরাম। হাছা কথা কইরাম, ইনো মিছা কুন্তা নি, মিছার কুন্তা নাই, বুঝছইন নি? আর অইছে কিতা, আসলে ফিজিক্যালি আমি, আমার যে দাড়ি দুড়ি যদি থাকি যায়, তো মোটামুটি কাম হই যায়, বেড়া লাগে না। অখন আর কি তুকাই তুকাইয়া মাতা লাগে, আর ইতা অইলে বডি উডি ফিট হই যায় একলগে, বুঝছইন নি? আজকে কাম হইতো না। না, আমি ও তো আমার গাড়ির ড্রাইভার বেটা আইছুন, আমরা দৌড় দিলাইমু যা করার। আর নাইলে ওর তাল দিলাইবো তারা, দুয়ার খুলতো না। আজকে লাগিয়েছে। না রে বা, গরিব মানুষ যাই কি, আমারে আটকাইও না। তো আজকে এখানো আমার ইসলাম ভাইর দ্বারা আমি শওকত ভাইর এখানো আইতাম পারছি, আপনারার ফ্যামিলিরে অনেক ধন্যবাদ, শওকত ভাইরে ধন্যবাদ, আপনারা যেরা আইছইন আপনারারেও ধন্যবাদ জানাইরাম। আসলে এই ধরনের পরিবেশ পাওয়া যায় না হকল সময় হকলখানো গেলে। আমি প্রায় সময় আউটডোরও যাই, দেখা যায় স্টেজ খানে ফালাই দিছে, আমি উল্টিয়া সামনে দি দেখবার লাগে আমারে। ওই যে একটা জিও আছে, দেখুন যেন বিলাই মায়া লাগে, আতাইতে আতাইতে ঘুরে মারিলে। আর আমারে ফটো তুলতে তুলতে আমারে হেড জাঙ্গা করিলে। বুঝছেন নি? তো খাউস উঠে, খাউস দেখাই না, কইবা, কটাই মিয়ার রাগ বেশি, রাগও গেছে না, সুখ উঠি যায় আর কি। বুঝছেন নি? তো আপনারা সবরে ধন্যবাদ। আমার লাগি আপনারা দোয়া করবা, আপনারা লাগিও আমি দোয়া করবো। আসসালামু আলাইকুম।